신문을 가지러 오려 잠깐 나갔는데 창밖으로 전선의 물방울이 매달려 있는 게 보였다. 밤새 비가 내린 모양이다. 이게 얼마 만에 내린 비인지. 비가 내린 걸 듣지도 보지도 못한 게 속상했다. 내가 비를 얼마나 사랑하는지 잘 알면서. 구름이 갠 것도 보였고 비가 내린다는 예보도 없었지만 그래도 비가 내릴 수도 있지 않을까 생각했다. 아니, 비가 내리길 바랐다. 그리고 집에 들어오며 생각했다. 이게 올해 첫 아닌가. 첫 비에 대한 기록은 2014년으로 거슬러 올라갔다. 2014년에 내린 첫 비에 대한 기록은 아니다. 첫 비를 기록하기로 결심한 게 2014년이다. 그러니까 지독한 첫사랑을 겪은 후 기록할 것이 필요했다. 10월, 눈이 내리기만을 간절히 기다리던 10월의 첫눈을 생각하다 첫 비로 생각이 이어졌다. 어떤 까닭에서 첫눈에 대한 반발심이 생겼고 그 반발심의 결과가 첫 비에 대한 기록이다. 사람들이 눈만큼 비를 사랑하게 바랐던 걸지도 모르겠다. 첫눈이 내리면 매스컴에서 맞을 규난인데 왜첫 비에는 아무런 기사가 없는 건지 하는 그런 마음이 가장 크지 않았을까. 그해 첫눈을 아직도 기억한다. 12월을 맞이하자마자 세차게 내린 첫눈. 바람이 강한 탓이었는지 눈은 쌓이지 않았다. 그해 마지막 비도 기억한다. 떨어진 은행 잎으로 가득 차 지날 때면 눈이 환해질 것 같은 길을 엉망으로 만들어버렸던 그 비. 그때의 난 항상 울 수 있는 상태였기에 더 감정적이었겠지만 그럼에도 그때 본 조랑만큼 마음에 와닿은 장면은 많지 않다. 알게 모르게 낙엽이 더 쌓이길 바라고 있었다. 차가 자주 드나들지 않는 좁은 길이었는데 그 길을 지나는 사람들도 그 노란 빛이 마음에 들어 치우지 않았을 거라 믿는다. 2015년의 첫 비는 2월 12일에 내렸다. 비 소식에 하루 종일 신났던 것 같다. 겨울이 채 가지 않은 때에 내리는 비. 첫 비가 내리는 걸 보고 그 겨울 마지막으로 내리는 눈도 기록하고 싶은 마음이 생겼다. 언제가 마지막일 줄 알고. 눈이 내리는 날은 모두 기록해야 하는 일이었다. 물론 그러지 않고 있지만. 올해는 얼마나 많은 비가 내릴까. 겨울의 끝을 실감한다. 다른 계절도 날씨도 모두 사랑하지만 겨울이 끝나는 건 실로 속상하다. 이번 겨울만큼은 영원할 것만 같았는데. 봄이 오기 전에 눈이 단 한 번이라도 더 내렸으면 좋겠다. 이번 겨울에 눈을 맞은 기억이 많지 않다. 기록이 아닌 기억할 수 있는 겨울로 남았으면 좋겠는데. 한다. 그럼 여기다가 이 톱을 붙여서 긁는 걸로 확실하게 해놓자.